없으면 손해보는 꿀템 속에 바로 이 책상 선풍기. 더운 여름 일할 때 시원한 바람이 필요했는데 이 친구가 딱이더라고요. USB로 간편하게 충전할 수 있고 5단계의 속도 조절이 가능해서 내 취향에 맞춰 시원함을 조절할 수 있어요. 처음에는 조금 덜덜거렸지만 각도 조절을 하니까 소음 걱정 없이 편안하게 사용할 수 있답니다. 배터리 표시도 잘 나와서 언제 충전해야 할지 걱정 없고 컴팩트한 사이즈 덕분에 어디든 쉽게 가지고 다닐 수 있으니 정말 만족스러워요. 속이 시원해지는 이 꿀템 추천해요.